여기서 혼자 셀카를 찍으려고 했는데 포기했습니다. 네. 왜냐면 삼각대가 너무 구리구리해서 타오바오에서 9,900원 주고 샀는데 세워지질 않아요. 나름 잘 쓰고 있어요. 타오바오 아니라 쿠팡에서. 링크 한번 보내드릴까요? 물귀 신작전으로. 여기 보시면 션수가 있습니다. 션수. 이게 신의 나무라고 해서 약 400년 된 나무인데 이래서 여기가 선수핀 기지예요. 네, 이 나무가 있어서 신기하게 보세요. 이렇게 나무가 이런 나무의 종류가 없다가 갑자기 이 나무만 우뚝 있잖아요. 네. 그래서 선수핀 기지예요. 이 선수핀 기지의 유래를 아실 수 있겠죠? 자세한 내용은 저보단 네이버가 좋은 블로거분들 글이 맞아요. 네, 사실 모르는데 안 차는 것도 그렇고 아는데 모른 체 하는 것도 그렇고. 네, 어쨌든 이게 선수. 그래서 여기가 선수핀 기지입니다. 많은 영상을 담았습니다. 어제 오늘. 그리고 또 푸공주 오는 날도 오픈런 하기 때문에 여기가 선수 지엔지에라고 해서 선수라는 뜻을 간단하게 나타내는 건데 영어 못하니까 어버 트리 오브 갓 신의 나무입니다. 보시면 돼요. 선수 젠지의 선수是一种路野 나무, 낙엽나무란데. 이게 약 400년 정도 됐대요. 와, 나무 진짜 멋있어요. 이게 선수예요, 선수. 비가 좀 오려고 해요. 아직까지 진짜 시원해요, 날씨가. 풍경이. 푸바오 만나러 가겠습니다. 누워서도 푸바오 만나는 길 가는 게 알겠어요, 이제. 라고 말하고 싶지만 그 정도까지는 아니고 생각보다 여기 입구에서 그렇게 많이 안 멀어요. 천천히 그냥 뭐 런도 좋지만 오픈런도 자연을 보고 가서 이렇게 푸바오를 따뜻한 마음으로 보는 게 저 입장에서는 더 좋더라고요. 막 뛰어가면 너무 지쳐서 하고 또 줄 서고 너무 그러니까 이렇게 나비도 되게 많아요. 해발 1700m 넘는데 그래서 그런 날 어저께 샤워하는데 제가 코피가 잘 안 나거든요. 어렸을 때 코나 팠을 때 코피가 났는데 초등학교 때 코피가 나더라고요. 요새 잠을 그 전날에 거의 날 새가지고 걱정되는 게 내가 15일날 와서 16일날 가야 되는데 15일날 밤에 비가 너무 많이 와요. 16일날 새벽에 오늘 가서 푸바 못 만나면 어떡하지? 그런 걱정 및 다른 걱정 등등 해서 그때 진짜 쉽지 않았습니다. 어쨌든 편집 영상 거의 무편집 영상으로 한번 보내드릴게요. 제 걸음으로 여기에서 푸바오 있는 데까지 한 걸어가면 15분? 입구에서? 네. 뛰어가면 진짜 열심히 뛰어가면 뭐 5분 정도도 갈 것 같은데 전 달리기를 잘 못하니까 모르겠습니다. 사실 지금 저는 입구서부터 푸바오 있는 데까지 가는 길을 그대로 찍어드리고 있어요. 무편집으로 올릴 거예요. 그냥 이 영상 보시고 따라가시면 푸바오를 볼 수 있고 사람들이 진짜 많이 있고 뛰어가는 곳이 푸바오가 있는 곳이고 그렇게 생각하시면 되게 쉬워요. 들어오셔서 메인길 오셔가지고 왼쪽으로 꺾으시면 돼요. 이렇게 계단이 나올 거예요. 자, 왼쪽으로 가시면 화장실이에요. 어저께 화장실 좀 가가지고 날씨는 딱 좋아요. 지금 어제 딱 좋은 날씨, 그 날씨 딱 또 왔어요. 날씨 요정인가? 일로 왼쪽으로 가시면 화장실, 오른쪽으로 가시면 푸바오 있는 쪽으로 가요. 네. 이거 지도 사실 큰 도움 안 됩니다. 네. 제 영상 보시고 가시는 게 좋아요. 올라갈게요. 이제 단체 관광객들 이렇게 보고 오시고 오늘 강바오님 숙소에 아까 직원분이 그런데 한 30분이면 딱 봐도 여행사인데 여행사에서 오시는 것 같아요. 저도 가을에 마음 맞는 분들 이렇게 몇 분 모셔가지고 자유투어를 여름하늘 자유투어를 한번
개설해볼까 생각 중입니다. 뭐 이유는 거의 안 남긴다고 그냥 제 숙박비나 비행기 값 정도만 해가지고 이렇게 n분의 1 하면 될 것 같아요. 그럼 서로 좋을 것 같은데요. 讨厌，我还没看到呢，还有点亲亲。我看到了，一个能达到3贵。为什么不是搁树上吗？ 푸바오 만나러 가는 길입니다. 在哪？ 看谁？欣欣，那有两个是吗？刚才那是他妈。 가다가 이렇게 보면 한 번씩 찍겠습니다. 저 푸바오 만나러 가는 길에 가면 이렇게 팬더들이 보시는 아, 开美颜。 야, 저 나무에서 진짜 저렇게 대단하네. 와, 이제 타짜 저만 믿자. 星星。 이게 제가 핸드폰 산 지 얼마 안 돼서 손떨림이 수전증이 술을 안 먹는데 왜 수전증인지 모르겠지만 빗방울 한 방울 맞았습니다. 그래도 괜찮아요. 이 정도면 한가해요. 이렇게 평일에 오시면. 근데 이제 7월 20날이 또 토요일에 푸바오 생일이니 대기 줄이 얼핏 보면 방사장이 비슷해요. 같은 모양이라서 여기에다 뭐 올리시면 안 돼요. 어저께 중국분이 여기서 침을 뱉어가지고 진짜 소독하시는 분이 와서 소독했어요. 여기에서 침을 뱉으시더라고요. 여기다 푸바오 그쪽 앞에 그 2층인가? 그 옆에. 안녕. 삼촌 푸바오 보고 너도 보러 올게. 이렇게 방사장마다 이름이 써져 있으니까 핀이라고 병음 이름이 써져 있어서 쉽습니다. 저 위에 보이시죠? 가까워요. 지금 제가 6분 57초 입구서부터 6분 57초 지나고 있는데 그냥 이 영상 보시면 푸바오 길 뭐 보실 거 없어요. 그냥 푸바오 만나러 가는 길 이것만 보시면 갈 수 있지 않을까요? 이렇게까지 천천히 가고 시험시험 가는데 저기 천막 있는 곳이 푸바오밖에 없어요. 푸바오 보려면 이 길만 가시면 됩니다. 푸바오 보시려면 푸바오는 바로 저 위에 있습니다. 저기 이건 뭐지? 여기 또 푸바오 이모들 많이 오셨어요. 푸바오 이모들 비가 조금씩 내리네. 괜찮습니다. 이 정도면看 푸바오呢你们看 푸바오 看过了吗今天没呢没呢。第一次是吧在睡觉。是吧马上开보시마 너 푸바오로 왔냐 물어봤습니다. 후이후이 会。 2005년생이니까 우리 나이 좀 있어요. 19살. 후이후이 자고 있어요. 후이후이 자고 있습니다. 여기 올라가면 이제 푸바오 방사장 바로 옆이에요. 진짜 간단합니다. 제 영상 보시면 지금 입구에서 여기까지 8분 20초 10분이 안 걸려요. 10분이 그냥 이 영상 보시고 오시면 돼요. 못 찾을 수가 없어요. 저희 첫째 여름바오도 여기 찾아올 수 있어요. 진짜로. 요새 술래잡기 잘해가지고 꼬곡스무라. 여기가 이제 푸바오 여기 줄이에요. 여기 줄 뭐 이 정도면 뭐 괜찮죠. 이 정도면 뭐 1시간 컷도 아닌 것 같은데. 여기서부터 줄 쓰면 됩니다. 여기 물도 팔고 도장도 팔고 뭐 기념품 좀 파는데 사실 굿즈가 여기 선수핑이 비싸요. 굿즈 비싸니까 웬만하면 밖에서 부르는 가격보다 싸게 하시고 치프루가 아니라 청도 도착하는 춘시루 나왔다. 타출라야. 펄캉이다. 펄캉. 담배 피고 있어요. 펄캉. 펄캉 올라라. 펄캉이나. 펄캉 나왔습니다. 가오띠리. 下次吃饭好吧? 오케이. 谢谢啊. 펄캉이랑 위치에 추가했고 친구 됐습니다. 펄캉. 오늘도 같이 사진 찍고. 我昨天来了。
见过2次，你能听懂中文？听得懂，听得懂一点点。一点点。嗯，哇，你真的说的很标麻准。烦把我行吗？谢谢。不好意思啊，不是，不用怪我。不好意思，我一个人来有点麻烦，谢谢啊。这是来아니 라이브 不行，主要是视频拍视频，视频。라이브 不行。对你拍的视频是要传 YouTube 吗？对，叫我。我有什么 YouTube 主播？不是美国的 YouTube，哦，我没有微博没有，抖音也没有，就是YouTube 粉丝哦有粉丝？多少个人？没事，你说吧，没事。就是粉粉丝6000。 6000多。因为两个呀，一个是4500，一个是1000多，三个，总共起来6000。不是，我家人，中国旅游。现在我刚来了，没什么视频。你们从哪过来的？我们是中国人啊。知道，从哪儿？我是从辽宁东北。辽宁东北，知道。东北。我去过就那个吉林。吉林。去过吉林。吉林延吉那边是朝鲜族。是的。 오늘도 푸알카기랑 만났고 옆에 친구한테 잠깐 들고 있으라고 중국 친구가 들고 있어달라고 중국 이모한테 우산 좀 사왔습니다. 不是，我是小的，不是玩儿，我不是那个玩偶，我是小的，可能就是玩一玩。OK。不是那样的，我就是看来就看，没什么。你的中文好。没有你好。那你们来这儿看富宝。然后呢，成都旅游是吧？对，我们去不是成都川西，就是四川的西部。那边好吗？好。去过吗？已经。给你看个视频，有雪山。已经去过了。已经去过了，我们最后一站。因为你们没去过，我带出去。你看，这是云海。哇，这离这儿多久？这儿很近。近吗？但是如果你要是自己一个人不太行。我知道。我们一起拍的。你们就开车走了？对，我们这是。哇，拍得完呢。对，可以支持一下。从你1个小时能到吗？到不到吧？有很多景点，就刚才你拍的呢？多久？刚才我拍的这个是那个什么？雅拉雪山。雅拉雪山离这儿能有5-6个小时。5-6个小时，离这冲人有点远。而且还有山路，就是不好走。不好走是吧？咱们谁也没死。你们1、2、3、4、5、6个人一起走。我们还有很多，我们2个车，一共10个人。你们用吧，我不用，现用。不是麻烦了。不用。不是我麻烦了，你们用现用。下来也是。你们带一下。우산 빌려주세요. 拍个照，韩国有人的。不是，不要买，这肯定 Made in China。我就韩国买了，肯定 Made in China， 或者 Made in 越南，对的。打一个招呼嘛，用那个。안녕하세요. 반갑습니다. 加微信，交朋友吧。还有微信呢。我有微信啊。你有微信？来扫一扫。不是我叫你，我号码告诉你，我告诉号码。754。754这么标准？759。759。不是，重新来。754。不是，重新来。75。 7599。799。不是75。就一个9。94。94。6。 9。 12。 443。加。你们也都加吧。叫夏天，夏天。我叫夏天。我的那个儿子的名字就是夏天。第一个儿子。我的儿子 ，my son， 名字一直。什么？还有 QQ 号搜索，你还有 QQ？ 但是 QQ 已经挂了。好久没用过，可能这个了，找不到密码。因为以前的中国手机号码我忘记了。你们打吧。谢谢。我头发多，没关系。 중국 친구들 말 걸어서 여기 남자 여자 친구들이 다 갔다 왔대요. 不是2000，然后2000用的现在名额。进到那里就不用打伞。对。一起都拍可以照片吗？可以啊。嗨。这回上传到油管，我们会火吗？你们可以的。你们下一站在哪儿呢？我们对的。成都？干嘛呢？成都我们就分开了。
怎么分开？跟男朋友分开？不是男朋友分开你们，说这不是我，不是，咱们是都不认识，然后组成一个团。啊，你们都不认识？对对对真认识，一个一个来。对对对对对。缘分，你们都去了。对，他们是朋友，然后他是情侣。 아, 이분들은 여기 여행을 위한 만난 쉐어 친구들이에요. 다 친구가 아니에요. 다 친구가. 친구 아니에요. 어. 不是 저리 见面 친구. 어. 你的腰直一点。 후바오 후이 출라이다. 我昨天上午只看屁股，屁股。下午都看到，下午比较好看。原来那帮人很早坐在那儿，还坐在那儿。加了微信了没？你们？加了啊，加了。嗯，以后我发给你我的 YouTube 地址，好吧？好你们能出来，你们能出来没什么？可以的。 94 94 69 12 43 43。 夏夏天用韩国话怎么说？ 여름 여름. 봄, 여름, 가을, 겨울, 추운 夏,秋冬. 비가 오기 시작했습니다. 선수핑에. 요거만큼만 들어가면 우산은 제가 빌려줬어요. 뭐. 친구들 빌려줬어요. 你们是辽宁，你呢？上海，上海，我以前在上海红泉路7年， 7年，虹桥，民航区。哦，虹桥都是韩国人，对对，我那边就在7年。我可能下周去啊，上海。在那边。朋友都在这边。我原来就在上海工作，然后回国生孩子，然后4年没来中国，4年终于来了中国，第一次来成都。你说的是？ 보자. 비가 많이 왔어요. 비가. 他都不管你开哪里的，你只要有。 맞아, 사탕. 开哪里？ 是汤吗？这是不汤？我只要按。你用几个人呢？5个人。赚钱就行。哦，谢谢。没事。虽说的车就是我们的，你昨天晚上小子，这2天车是你的。 사탕 줬어요. 사탕. 알사탕 이거. 那边花钱多吗？花钱？那边你们去女人山的时候花多少钱呢？晚饭嘛，什么费用，然后什么团体？你们团体多了？你们怎么走？开车走了？咱们是开车。那你们怎么认识？抖音 TikTok。哦，然后呢一起。那开车是帅哥开车？帅哥开车，不是他，是我们有领队。有领队。leader 有。leader 去哪了？走了。 leader 在外面，进不来，没钱。leader花光了，没钱了是吧？对。 얘네 여행산이고 설산 갔다 왔는데 설산 갔을 때 얘네 모여서 이제 틱톡에서 모여서 만나서 간 번개 친구들이 번개 친구들. 이제 이거 끝나고 다 집에 간대요. 맛있어. 맛있어? 맛있어. 花生不是 made in 中国 no 한국 말. 여기 5분만 볼 수 있어요. 5분만. 네. 근데 이 5분이 유도리 있게 볼 수 있어요. 들어가서 내실에서 푸바가 안 나오면 그 5분이 시작이 안 돼요. 내실에서 나와서 얼굴을 보여줄 때 5분이 시작되니까 나름 배려하고 있습니다. 비가 많이 오고 있습니다. 아, 치마 따까이 40분 정도 40분 정도 20분 정도 친구 많이 만들었네요. 다들 학생들이에요. 애나로 한국 가서 4년 만에 중국에 왔다고 하니까 웃기네. 你知道他们俩还没有啥玩一对，大概听说40个人，是一对40个人，好像是室内的吗？还是室外？室外，啊，都一样，都一样的。但是他们那是出来以后5分钟，不出来不开始5分钟。说不出来都是。只要有那个了。不是能看到，出来的时候我们才走，不出来不走，就是排队。 어저께 제가 하루 먼저 와서 이 중국 친구들한테 설명을 해줬습니다. 우선 줄 서고 약 30-40명 들여보내주고 내실에서 안 나오면 얼굴 안 나오면 5분 시작 안 된다. 너무 걱정하지 말라. 비가 오고 있습니다. 이 정도 비는 괜찮죠. 비가 오니까 시원합니다. 시원해. 那早上能跑一点。
비가 와요, 비가. 정말 와차옵니다, 와차.哎呦我天！坏了，刚才炒了吗？你敢徒手？还是4分钟？ 음. 원래가 와서 애들이에요. 대학생들인데 호들갑 호들. 哎，你跳你说他干嘛呢？是啊，他是我属啊，你不是泰山 구리장. 还有不动呢。 지금 이 영상 하나 나오면 푸바오까지 보는 것까지 지금 같이 찍고 있으니까 배터리 많이 시켜야 돼. 니们 怎么会去冲队啊？大巴？嗯，不是大巴，我们越野车。那越车了。对呀，我希望今天푸바오这样出起来比较好。嗯，你们应该是大学生吧？我是，他们都已经工作了。是吗？你学什么呀？我吗？嗯，那我在哪上学吗？还是学什么？专业。学专业。嗯，网络新媒体。网络知道语义新媒体。啊，微信媒体那 media 对吗？对对对。 아, 뉴스 미디어. 아, 얘는 학생인데. 학생 최성. 다시정 대학생인데 그 미디어 전공하고 나머지 5명 친구들 그 남자 동생들은 다 그거 한대요. 好玩吗？没好玩吧？他们放弃了吧？푸바오没出来，你看啊，还有没开始，1点半开始。 오늘 아까 푸얼캉이랑 또 사진 하나 찍었어요.下雨啊，他也想去内吃啊，我怕푸바오没出来呢，有点那个了。嗯。 1点半才开始。把手机放好，过来吧。跟下课一起。把手机放好，我的手机给我。 2分钟啊，先去啊，就。 但是他没出来不开始，出来就是开始。我说了什么？出来就是能看到说开始。我昨天都下午也1点48差不多，没开始。开了2时没下。 친구들이랑 무슨 얘기를 했냐면 또 말했듯이 안 나오면 못 본다. 1시 반이 오후 시작 시간인데 관람 시간 그때 아니면 못 본다고 말해줬습니다. 칸칸 안녕. 谢谢. 중국 청춘들입니다. 중국의 미래가 밝아요. 그 게스트하우스 가봐도 젊은 애들 많은데 잘해요. 不知道. 不要在一起了。 나出来了. 要买票吗？没票吧？还要买票？不买，你们不是进去的时候买了嘛，是吧？不买。还有4票，还有4。 我没意思了，你再说一遍，用什么用？ 비가 와서 화질이 좀 안 좋을까봐 걱정됩니다. 빨리 찾아야 돼요. 이거 따라. 어저께 저쪽 방사정에 누가 침을 뱉어가지고 소독을 했어요. 푸바오 건 아니고 이 친구 거. 타치하고什么 2층인가? 什么熊啊，这么值得人？谁知道？我也不想来看。他排半天排啥好看的？ 이 앞에 부자가 얘기하는 얘기는 야 이게 무슨 팬던데 이렇게 줄이 많냐 뭔지도 모르고 줄 서 있는 거예요. 지금 사람 많이 줄 서 있으니까. 잔치집인 줄 알고 왔는데 이 친구도 너무 웃긴데
이거 아들이고 아빠인데. 야 이거 무슨 팬더냐? 이렇게 줄이 많어. 어? 반나절 서 있는데 이렇게 사람이 많아. 여기서 이제 중국말도 이런 게 있어요. 아유 반나절 우리나라도 아유, 반나절이나 기다렸다. 빤티엔이라는 말이 있어요. 빤티엔. 엄청 오래 기다리는 빤티엔의 말 있어요. 전경 보시죠. 전수피. 한 줄만 가면 비 안 맞습니다. 여기 한 줄만 들어가면. 네, 지금 안 나왔어요. 我赢了一颗，我不跟你讲了。我只要一路就必拍的屁。 이바오 여기 맞아 이바오对이바오 아니야 이바오对他是会听说会푸바오的男朋友会的或者이바오或者呵呵푸바오 저기 이바오呵呵两个当中听说不一定他们两个人求不一定因为他们也要差不多了 우와 이바오입니다 이바오 비가 맞으니까 시원해요. 이바오예요 이바오. 푸바오 왼쪽. 푸바오 저희가 봤을 때 왼쪽이고 푸바오 봤을 때 오른쪽 이웃인데. 他为什么不往下走？ 지금 여러분은 월흥 선수팀 기지 문부터 여기까지 오는 과정을 봤고요. 이것만 하나면 그냥 문제 없습니다. 이 영상 하나면 문제 없습니다. 배터리가 될지 모르겠어요 지금. 지금 27분 동안 촬영 중인데 여기까지 올 동안 이렇게 안 걸려요. 지금 푸바오가 안 나와서 다 줄 서 있는 거예요. 푸바오가 안 나와서. 过了1点30吧是吧? 1点33. 1시 33분인데 안 나온 거 보니까 不是没出来不一定什么时候出来谁也不知道说中国话真标准。没有标准吧标准了。 중국어 되게 표준이래요. 근데 제가 보기에는 전혀 안 그렇거든요. 그래도 밥 사 먹을 정도는 되니까 표 사고 이렇게 올 정도도 되니까 감사합니다. 나이가 많으니까요. 41살인데. 여기는 라이브 안 돼요. 이 친구들이 너 라이브 하냐고 하죠. 여기 라이브 안 된다고 제가 설명해 줬어요. 타이에 출랄라. 민지 부셨다. 저 상무. 那你够了呀？你从现在已经半个小时够了，你不要每样事情就要玩的尽兴啊！ 앞에 대하신 분들 아들 아버지 되게 귀엽네.你们玩了多久呀？几天？4天。4天差不多了，够了。 며칠 여행 왔나니까 4일 거기 여인산 갔는데 너무 멀어요. 저는 엄두도 못해요. 혼자도 못 가고. 얘는 지프차 그 리더 사진 뭐 해보니까 이렇게 좀 이렇게 모아가지고 젊은이들끼리 번개 여행 갔다 왔죠. 번개 여행. 젊은이들만 가는 거죠. 전 번개 여행은 안 되고 번개 나올로는 이제 될 것 같습니다. 애들이 신선 거. 산수가 너무 좋아요. 산수가. 네. 어저께는 여기 앉아 있었죠. 移动都不动。辽宁、上海，你也是上海，你们也是。对对。是河北的。河北。这个呢？他也上海。你们都上海？帅哥多大？谁啊？他吗？这个。大学生吧。我也不知道看。没有。年龄大吗？年龄大。年龄不大，小。是看起来很小。 但是你们不是一起去小儿吗？高中？对。 高中现在暑假了？ 暑假。 아, 저보러 나이 몇 살이냐고 이 친구 물어봤는데 고등학생이래요. 你们这里第一次认识？
第一次认识. 처음 알았는데 같이 여행 왔어요. 고등학생, 여기 일하고 여기는 대학생. 이렇게 대단한 이런 모임입니다. 같이 이렇게 만나서 번개에서 여행 왔어요. 여행. 여인산 설산도 가고 5-6시간. 이거는 무편집 영상이라서 좀 길 건데 이것만 보시면 돼요. 中国有一句来都来了，反正成都也才1个半点。是不怎么下的，还有一点点。没开，它不出来了，下午有点冷。我觉得在这里当那种就是工作人员也挺好。对对对。凉也不需要。知道吗？刚才的那个来的我一起合影的人，在韩国挺有名的，现在。是吗？因为他说长得帅，韩国的那个爱什么姐姐，哦，他是什么保安吗？那么帅。知道刚才有个合影了不是吗？挺有名的。我昨天跟他说了，我带你去韩国怎么样？啊，不行，他已经明星了。哦，韩国很有名啊。那个男的，这是保安。好的，一会儿合影好了。第3，谢谢。哦，好了。好嘞。今天天气还行，其他地方都是暴雨呢. 오늘 날씨가 그래도 괜찮은 편이에요. 지금 비도 거의 멈추고 다시. 근데 중요한 건 앞에서 내실에서 안 나왔다는 게 좀 문제점이 있습니다. 지금 무려 30분을 촬영하고 있죠. 원래 여기까지 오는데 한 10몇 분이 와요. 그래도 뒤에 중국 친구들이 있어서 재밌네요. 제 뒤로 줄이 이렇게 쓰다 보니까 저 밑까지 가겠죠. 왜냐 앞에서 밀리면 고속도로 정체처럼 밀리는 겁니다. 한국 분은 지금 제 눈에 보이는 분은 한 명도 없어요. 오늘 오후 회전 초밥은 저 혼자 할 것 같습니다. 어저께 여자분 2분이 있으셨는데 아침에 저희 숙소더라고요. 아침 일찍 나가시더라고요. 저는 이것저것 좀 하느라고. 所以累了呀，怎么不要这样子？ 小时候就是，对，我也搜索。这种他투아韩国兄的，他是所以韩国人喜欢，他是第一只韩国兄的熊猫，所以韩国人感觉有点可惜啊，但是不知道。푸바오 한국에서 태어났다고 처음으로 태어난 팬다라고 했습니다. 비는 딱 적당히 와요, 적당히. 오늘도 디디 푸얼캉 동생 저기 있고 이름은 리광진이에요. 원래 본명은. 아까도 같이 영상도 찍고 선크림도 바르고 선글라스도 꼈습니다. 만시완. 한국 하나 만시완. 但是你看韩国人喜欢？不是，这都是中国人，中国人也喜欢。所以这里不是中国国宝。我知道，但是其他熊猫很多，就是这里排队都拜的，是网红。对，푸바오가 슈퍼스타라서 유난히 많은 거라네요 대학생들이. 왕홍이 인플루언서란 뜻이에요. 여기 들어가면 또 어저께처럼 앉아 있겠습니다. 뭐 또 사육사님들이 또 하면 나올 수도 있어요. 무편집 영상이에요. 예. 편집은 할 건데 이거 무편집으로 영상 할 거고.那个人还是蛮尽职的，你看下来你给他视频放高兴。好嘞。 또장님 치고 왔네. 또장님 치고 와마. 杜正燕没有。没有吗？是吗？你们不吃了。不能直播。不能直播拍视频呢，放心。按照规定。라이브인 줄 알고 그래서 제가 규정에 맞게 실핀이라고 했습니다.
네, 라이브인 줄 알고 저는 지금 영상을 찍고 있는 거지 라이브 아니에요. 여기 라이브는 안 돼요. 여기 종이 써져 있는 게 조용히 해라 라이브 하지 마라 써져 있어요. 来都来了。 对呀、人这儿坐了几个小时了，这里。那边今天上午动了一个香港节日说一个酒店他说上午活动蛮好，所以下午不一定活动，睡觉或者吃东西里面不一定出来。 不明真相的同志肯定在后面还在排队，下面就排队了。 푸바오 오전에 움직였냐고 해서 제가 아까 홍콩 누나 만났잖아요. 홍콩 누나 말로는 많이 움직여서 오후에는 활동량이 어쩔지 모른다. 아는 체 좀 했습니다. 사실 겸손하지 못한 아는 체. 一直到那头了。都是跟 요런 팡치러 排队了，都是不明真相的同志。不是排队。咱们能不能到雨盆那边？我们到那边边上吧。 等大家再前进2步就可以了。你们可以去的。 찐칠러 우산이 필요 없습니다. 아니 조금씩. 你太大了。 가만 직원은 저몇 분이 가셔가지고 이 앞에까지만 와도 비는 안 再 맞아요. 压缩一下。下面那些人压缩不了。 제가 이빠오예요 이빠오. 이빠오도 들어가 있어요. 아까 나가는 거 보셨죠? 이빠오 옆이 푸바오, 푸바오 옆이 허허. 이 월용 기지에서 처음 막친 곳은 여기밖에 없어요. 푸바오밖에. 앞에 꼬마가 계속 한국말 하니까 신기한 듯 쳐다보고 있습니다. 비 많이 오네요. 야, 이 천막이 들어오니까 비가 많이 오네. 신기하네. 超过13分钟了，现在雨也下了。 들어오니까 阿尔泰熊猫 비가 많이 나와. 熊猫1天不来，它1天不来了。 수영마을 찍을 때는 우산을 못 받고 찍을 것 같아요. 왜냐면 이거 핸드폰 떨어지면 안 되니까. 이게 가장 중요한 자료이기 때문에 백업이랑 옮기는 게 중요하니까. 아침에 저희 숙소에서 나갔던 중국 이모 여기 있네. 이바오도 2006년생이에요. 나이 좀 있네. 아유, 푸바오랑 누가 여기 이바오랑 엮으면 안 되겠네. 2006년생이에요. 이거 완전 할아버지랑 아가씨랑 결혼하는 건데 이바오랑 엮으면 안 돼요. 이바오 나이가 있어요. 허허가 낫겠네. 허. 야, 비 많이 내리기 시작했습니다. 저 우산이 있어요. 最下面一半人还不知道前面的情况咋样。明天再一下雨，熊猫肯定会出来。 펄캉이랑 이따 또 인터뷰도 하고. 많이 찍었는데 많이 못 올렸어요. 하나는 또 내가 잘못 눌러가지고 다 지워졌고요. 그래서 우선은 많이 다작을 해야지 편집할 때 쓰니까. 지금 여러분은 여름하늘 TV의 무편집 영상 월용 선수피 기지 입장료를 내고 어떻게 들어오냐, 티켓을 내고 어떻게 들어오냐, 이 푸바오까지 무편집 영상이라서 좀 길어요. 이거 보시고 한국에서 편집하면 편집 영상도 보세요. 그래도 핸드폰이 나름 최신형이라 라이브도 잘 되고 화질도 괜찮은 편입니다. 비가 오기 시작했습니다. 네. 下雨了。 팻말 들고 있어요. 안으로 좀 들어왔습니다. 무빙하고 있어요, 무빙. 其实人是在压缩，不是在走，感觉在走，跟着下面的人造成误解。 그래도 다들 비 오는 거 알고 우산을 준비했고. 이 정도 줄이면 한참 가야 돼요, 都是 한참. 在开始，直到大家排着队。 타이어와 이것샤오스는 1시간 있어야 될 것 같은데. 치마 이것샤오스. 不就熊猫吗？排那么队，基本上得。 1시간은 채 있을 것 같습니다. 我往境内是什么休息了，境内圈休息了，休息了还叫人排队。休息还要是排队呢， 앞에 아저씨가 안에서 쉬고 있어서 안 오고 있다고. 休息了排啥队呢？ 중국 이모들 많이 왔고요. 下一站 한국 我们 이모들. 小一点，我们走吧。
如果再不开，我们就走了。我看了好吧？因为太多人了。 앞집 가족은 좀 이따 안 나오면 간대요. 비가 많이 오고 있어요, 비가. 언제 나올지 모르겠어요. 네, 또 황칠러. 应该举牌子，这些人就走了。 저는 오늘 해전초밥이라서 또 하고 또 돌겠습니다. 他没有雨伞。 아직 2시가 안 돼서. 비가 많이 오기 시작했으니까 가서 해야지. 刚没出来，他不敢放。好像放完先走人，走。我们还有那个爬上来。 여기까지만 찍고 다시 푸바오 찍겠습니다.